초음파 검사. 심장 초음파. 심장 초음파에 50만 원짜리예요. 이게 딴데 가면 받으려면 내가 시간이 있고 하니까 해드리는 것이지 시간 없으면 안 해드리고요. 그래요? 심장 검사해요? 초음파 검사해요? 이게 심장이 딱 보이잖아요. 지금 때리는 게. 뇌검사는요, 판막이 이게 두꺼워지면 그렇다고. 수출이 될까? 아니. 아, 진짜 이게 깜빡깜빡하는 거 있죠? 떨어졌다 벌어졌다. 네. 이게 이제 승모판이라는 건데 이게 떨어졌다 올라 떨어지면서 이게 이제 이렇게 하얗게 보이면 안 되는 거거든요. 그래서 판막이 좀 두꺼워져가지고 그 혈전이 생기는 거라고. 그리고 그래서 아스피린 먹는 거고요. 이 정도면 아스피린 갖고 괜찮아요. 아직 그냥 이게 나중에 심해지면 판막을 바꿔야 돼요. 아직 심하지가 않아요. 이게 꼴뽕처럼 확 휘어지거든요. 그게 아니니까 아직은 괜찮아요. 건강에 도움 될 만한 건 없어요. 없어요. 이건 아스피린 잘 먹는 것밖에 없어요. 아스피린 안 먹으면 혈전이 생겨가지고. 그리고 속 끓이지 말아야 되죠. 그거 어르신이 굉장히 그 관계 없어요. 관계 없고 이게 지금 여기서 판막에 혈전이 생겨가지고 머리로 가면요 할머니가 말을 못해요. 지금 말을 어눌하게 하는 게 물어봤잖아요, 그죠? 네. 그게 중요한 거라고요. 어른까지는 않는데 기운이 없으면 목소리가 안 나와요. 당연하죠. 근데 이비인후과에 보고 싶다 그랬는데 느려요. 예, 근데 그 이거하고도 관계 있어요. 말씀이 느리게 하는 거. 말씀이 이렇게 느린 것보다도 말을 못하는 경우가 되면은 여기서 혈전이 깜빡깜빡 혈전이 떨어져 나가서 머릿속을 막아가지고 뇌 경색이 생기는 거예요. 뇌출혈. 뇌출혈이 아니고 피가 나는 게 아니고 뇌경색이 생기는 거라고. 그래서 이게 이 초음파가 중요한 거거든요. 이렇게 하고 됐습니다. 이 정도 됐고 심하지는 않네요. 그냥 저기 판막이 심한지 알고 있는데 어디 갔나? 여기 휴지 누가 다 버렸어. 아까 휴지 놨었는데. 내 책상에서 휴지 있어요. 할머니 아직은 쓸만해 심장이. 휴지. 말이 느려지면 안 돼요. 할머니 갑자기 말을 못 하잖아요. 말을 못 하시면 이 여기서 혈전이 떨어져서 머리로 가서 뇌경색이 생긴 거니까 빨리 무조건 병원 가야 된다 그랬더니요. 이 말 못하고 말리는 게 무서운 거예요. 이게 다행히 지금 심장 판막이 심하지가 않아요. 옛날에 할머니 이거 수술한 것은 이거하고 관계 없는 거야. 다른 거야. 다른 거. 이건 옛날에 혈관이 막혀서 그런 거예요. 그래서 저기에 스텐트 박았죠? 네, 스텐트 박았죠? 스텐트. 네, 그것은
그 혈관이 막 가늘어져 가지고 그런 거니까 그거하고 이건 관계 없는 거예요. 시원해. 선생님이 너무 예쁘지. 그래서 저기 식사를 못 하시면 꿀물 먹이시고 네. 그다음에 그래도 정이 안 되면 또 여기 오고. 말을 못 하시면요 네. 무조건 앰뷸런스 타고 가야 돼요. 예. 네, 가가지고 우리 할머니가 심장이 안 좋으신데 말을 못 한다면 바로 머리 MR을 찍 겁니다. 그래서 막힌 데를 바로 찾아내가지고 바로 끌고 가야 돼요. 그게 왜냐면 그래서 아스피린을 먹는 거라고. 아스피린을 먹으면 혈전이 안 생기거든요. 그래서 안 막혀. 안 막히게 하는 이야기. 근데 심한 경우는 그거 약 필요 없어요. 그래도 막힐 수가 있다고. 그러니까 다른 거 보지 말고 마비이든가 한쪽을 완전히 못 쓰든가 한쪽 팔다리 못 쓰든가 아니면 말을 못 할 때는 그 여기 머릿속에 혈전이 생긴 겁니다. 여기 이렇게 근육이 자꾸 한쪽이 이렇게 마비가 없는. 이렇게 하면 그게 마비가 아니고요. 이렇게 하면 아예 다. 그게 아니고 할머니 내가 어디 만지는지 알죠? 이렇게 하면 신경이 있는 거야. 살아있는 거야. 마비 아니에요 이거. 할머니 이렇게 해보세요. 이렇게 요거 하면은 마비가 아니에요. 운동신경이 살아있는 거고 꼬집어서 느끼면은 그건 마비가 아니에요. 마비는 꼬집어도 모르고 이것도 안 돼. 발가락 움직여보세요. 못한다고. 그럼 마비된 거예요. 발가락 꼬집어보라고. 꼬집어서 모르면은 그 마비가 된 거야. 근데 내 생각에 마비가 되기 때문에 이렇게 하고 마비가 아니야. 그거. 알았죠? 네. 감사합니다. 예, 예, 안녕하세요. 예. 선생님 고맙습니다. 예, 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 예. 집에 가실 때 쓰지 뭐. 잊지 마. 집에 가서 뜯어도 돼. 고맙습니다. 네, 안녕하세요. 그래서 이 동영상이 바로 핸드폰을 쫙 가버린다고.